ఏందా ఏందా నావి గిరిజా ఏందా ఏందా హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. వీడియోస్ చూసారు కదా, డెమో. వీడియో నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. సో చాలామంది చూస్తున్నారు కానీ వీడియోస్ని లైక్ చేస్తలేరు. ప్లీజ్ నా కోసం లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో మీరు ఎంత లైక్ చేస్తే అంత వీడియోస్ అలా సూపర్గా వీడియోస్ వస్తుంటాయి. తప్పకుండా వీడియోని లైక్ చేయండి ఫ్రెండ్స్. ప్రతి వీడియోని మీకు నచ్చిన వీడియోని చేసుకోండి, కానీ ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ తప్పకుండా పెట్టండి ఫ్రెండ్స్. వీడియోని నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ పెట్టండి అండ్ వీలైతే ఒకరికి షేర్ చేయండి. సో మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇక్కడ కొన్నికి చిన్న 2 బీట్ మార్క్స్ ఉంటాయి. దానికి ఈ ఫస్ట్ బీట్ మార్క్ నుంచి ఫోటో యాడ్ చేసుకోవాలి ఇక్కడ వరకు. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, లాస్ట్ వరకు సేమ్ ఇలాగే ఉంటుంది. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, ఈ ఫస్ట్ ఫోటోకి మాత్రమే ఈ ఎఫెక్ట్ని యాడ్ చేసుకోండి. సో ఈ ఫస్ట్ ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో సెకండ్ ఫోటో పేస్ట్, దాని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్, సో మళ్ళీ ఇంకో ఫోటో పేస్ట్, 3 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయాలి. డబల్ బీట్ మార్క్ ఉన్న ఫోటో వదిలేసి మళ్ళీ సేమ్ 3 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో 3 ఫొటోస్ యాడ్ చేసుకోవాలి అండ్ ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. ఇది చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. సో 3 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ ఇక్కడ నుంచి సేమ్ 3 ఫొటోస్ మళ్ళీ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో కంటిన్యూగా సేమ్ ఉంటుంది ఫ్రెండ్స్, కన్ఫ్యూజన్ ఏమి ఉండదు. లాస్ట్ వరకు సేమ్ యాడ్ చేసుకోవాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలాగే లాస్ట్ 22 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది. సో ఇక్కడ 2 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ 3 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్, డబల్ బీట్ మార్క్ ఉంటుంది, చూసుకొని యాడ్ చేసుకోండి. సో 3 ఫొటోస్ తర్వాత ఒక డబల్ బీట్ మార్క్ ఉన్న ఫోటో వస్తుంది, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్. ఇలాగే లాస్ట్ వరకు సేమ్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో వీడియో నచ్చితే మాత్రం లైక్ చేయకుండా వెళ్ళిపోకండి. నా కోసం ఒక్క లైక్ కొట్టండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి.
సో మీరు ఎంత లైక్ చేస్తే అంత వీడియోస్ వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా చూడాలంటే మన ఛానల్‌ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో లాస్ట్ 21 సెకండ్స్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.